อย่างวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ วันนี้จะเป๋นวันสำคัญ เป๋นวันพระใหญ่ หรือว่าเป๋นวันศีลใหญ่ เดือน 12 เหนือ พระจันทร์เต็มดวงเรียกว่าเดือนเพ็ญ เป๋นวันเดือนเพ็ญ 12 เพ็ญ และต๋ามประเพณี ก็เฮาได้ฮับทราบกั๋นว่า ต๋ามตี้บรรพบุรุษว่า วันนี้เป๋นวันป่อยจิตดวงวิญญาณมาฮับของกิ๋นของตาน ก่อนตี้เฮาจะเข้าสู่รายก๋านนั้น โยมป้อโยมแม่ท่านผู้ฟังฮับฟังอยู่ เฮามาไหว้พระ โยมป้อโยมแม่บางท่านบางคนบ่ได้ไปวัด บ่ได้ฮับศีล บ่ได้ฮับศีล บ่ได้ฟังน้ำฟังธรรม เพราะบางครั้งจะมีเหตุก๋ารณ์หลายอย่างเป๋นอุปสรรค จะเป๋นเจ็บแข้งเจ็บขา นั่งแทบบ่ได้ หรือไปวัดไปวาด้วยความลำบากก็ไปบ่ได้ บางครั้งก็มีพันธะ มีลูกมีหลานอยู่ใก้ตวย เอาละ โยมป้อโยมแม่ เฮาพนมมือกั๋น ระลึกเถิงยังองค์พระพุทธรูปปฏิมาซึ่งเป๋นตั๋วแทนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เฮาได้เคารพรักสักการะบูชากั๋นเน่อ จะเป๋นองค์พระพุทธปฏิมาในวิหารพระประธาน หรือในบ้านก็ต๋ามเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ ต่อไปตุ๊เจ้าจะได้บอกศีลกั๋น หื้อโยมป้อโยมแม่ ว่าในจิตในใจ๋กั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. ต่อไปเฮาสวดเจริญพุทธมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เพื่อความเป๋นสิริมงคลกับตนตั๋วของโยมป้อโยมแม่เองเด้อ เฮาว่าพร้อมกั๋นเนาะ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. กราบนึ่ง กราบสอง กราบสาม โยมป้อโยมแม่ วันนี้ก็เป๋นวันตี้เฮาจะได้หันว่าเป๋นวันสำคัญ เป๋นวันตี้อยู่ในช่วงพรรษา ระยะเวลาก๋านเข้าพรรษา เป๋นสิ่งตี้เดินทางมาอยู่ 2 เดือน ค้างแหมเดือนนึ่ง ก็จะออกพรรษาแล้ว ประเพณีในเดือน 12 ประเพณีเดือน 12 เหนือ จะหันได้ว่าเป๋นประเพณี ถ้าเป๋นภาคกลางก็ว่าบุญเดือน 10 ถ้าภาคเหนือเขาก็ว่าประเพณีเดือน 12 เป็ง แล้วก็มีความเจื้อกั๋นว่า วันนี้เป๋นวันตี้ยมทูตได้ปล่อยจิตดวงวิญญาณมาฮับของกิ๋นของตาน และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าบรรพบุรุษของเฮา เปื้อตี้บ่หื้อเฮานั้นห่างจากวัดจากวา ห่างศีลธรรมกั๋น หลังจากตี้เฮาปลูกไฮ่ปลูกนากั๋นแล้ว ในครั้งก่อนโน้น หลังจากตี้เฮาปลูกไฮ่ปลูกนาปลูกข้าวกั๋นเสร็จเรียบร้อย เฮาก็จะได้มีก๋านพักผ่อน และก็เป๋นก๋านสิ่งตี้เฮาจะหันกั๋นได้ว่า เฮามัวแต่ทำก๋านทำงานกั๋น เยียะไฮ่ใส่สวนกั๋น และก็กั๋วคนนั้นลืมวัดลืมวา เปิ้นก็เลยทำบุญประเพณีเดือน 12 เป็งกั๋นเกิดขึ้น เป๋นสิ่งตี้เฮาจะหันได้ว่าสมัยยุคก่อนโน้นคงจะมีความยากลำบาก ในก๋านตี้ก๋านกิ๋นก๋านตาน ไปวัดไปวา ผู้คนตังหลายในยุคก่อนๆ นั้น คงจะทำก๋านทำงาน ปลูกไฮ่ปลูกนาเสร็จแล้ว เปื้อตี้หื้อมีความกตัญญูต่อผู้มีพระคุณ เฮาก็จะได้ตานขันข้าวขันน้ำ ตานน้ำตานธรรม ตานก๋วยสลาก ไปหาบรรพบุรุษป้อแม่ญาติปี้น้อง มันแสดงเถิงความกตัญญูต่อผู้มีพระคุณเกิดขึ้น เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ โยมป้อโยมแม่ ตุ๊เจ้าในสมัยเป๋นเด็กวัด โอ้ ศรัทธาญาติโยมตังหลาย มันก็มีตุ๊เจ้าหนุ่มตี้แกล้งอาตมาว่า วันนี้เป๋นวันป่อยผี ระวังเน่อ ดึกๆ มานั้นจะมีเปรต โอ้ ศรัทธาญาติโยมตังหลาย ตกคืนนั้น ซ้ำเจ็บต๊องจะเข้าห้องน้ำห้องท่าก็ยากลำบาก เพราะว่าความมืด กั๋วความมืด กั๋วผีเปรต ไปต่างๆ นานา ศรัทธาญาติโยมตังหลาย บังเอิญ มันก็มีเสียงสุนัขเห่ามาประกอบ หื้อเฮามีความกั๋วยิ่งขึ้น เป๋นสิ่งตี้เฮาก็จะหันกั๋วกั๋นได้ เสียงเอี้ย โยมป้อโยมแม่เนาะ มันเยือกมันเย็น โอ้ มันก็เลยน่ากั๋ว ตุ๊เจ้าก็เลยเข้าห้องน้ำห้องท่า บ่เข้าบ่เข้า เจ็บต๊องเจ็บเติ๊ง บ่ไปไหนสักตี้ คืนนั้นคืนฮุ่ง ศรัทธาญาติโยมตังหลาย มันก็บ่สามารถตี้จะหลับจะหยังได้ จ๋นได้ไปฮ้องตุ๊เจ้า ตี้คนตี้อู้บอกว่าระวังผีเปรตเน่อ หื้อไปส่งเข้าในห้องน้ำห้องท่า เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ความวิตกกังวล ตุ๊เจ้ามากึ๊ดเถิงบ่าเดี่ยวนี้ ความวิตกกังวลของคนเฮานั้น เฮาไปกั๋วเสียก่อนว่า สิ่งเหล่านั้นมันจะเกิดขึ้น เป๋นสิ่งตี้คนเฮากั๋วไปก่อนหน้า และเฮาจะหันได้ว่าจิตหลอกจิต เป๋นสิ่งตี้คนเฮานั้นก็คือคำว่ามโนภาพ วาดฝันไปเสียก่อนว่า ในความมืดจะต้องมีผี และเฮาก็ยังมาแปลกอยู่เหมือนกั๋นว่า ทำไมคนเฮาต้องกั๋วผี มันเป๋นเพราะเหตุใดกั๋น วันนี้เฮาจะอู้เรื่องผีๆ พ่องเนาะ ศรัทธาญาติโยมตังหลาย ผีก็คือวิญญาณ โยมป้อโยมแม่ ทำไมคนเฮาต้องมีความวิตก มีความกังวลในอนาคต สิ่งตี้มันมาบ่เถิงด้วยความกั๋ว และเฮาจะหันแหมประก๋านนึ่งว่า คนตี้เฮานั้นเกยเป๋นมิตรญาติสนิทกั๋น เมื่อยามเป๋นมีจีวิตอยู่ เฮาเป๋นยามคน เฮาก็ได้ผูกพันอู้เล่นกั๋น ไปต่างๆ นานากั๋นตังหลาย บางครั้งบางคราว สุมาเต๊อะตบหัวกั๋นก็มี บางครั้งบางคราวก็อู้จ๋าหยาบคายด่ากั๋นก็ว่ามี และทำไมคนเฮาเถิงเขาต๋ายไปแล้ว ทำไมคนเฮาเถิงมีความกั๋วเกิดขึ้น กั๋วเพราะเหตุอันใดเล่า เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า ศรัทธาญาติโยมตังหลาย ถ้าคนใก้ชิดของคนเฮาต๋าย ตี้เฮาเกยอู้เล่นอู้จ๋า เกยบาดหมางกั๋น เกยอาฆาตกั๋นก็มี แล้วทำไมคนเฮาเถิงมีความกั๋ว กั๋วในสิ่งตี้เป๋นวิญญาณ กั๋วในสิ่งตี้เฮายังบ่หัน เฮาก็มีความวิตกกังวลกั๋นเกิดขึ้น เพราะเหตุอันใดเล่า เฮาจะอู้ไปแล้ว ตี้คนเฮากั๋ว อันนี้ต๋ามตุ๊เจ้าคิดเน่อ โยมป้อโยมแม่ สิ่งตี้คนเฮากั๋ว ตุ๊เจ้ามีความคิดเห็นว่า เพราะว่าคนเฮานั้นเกยอู้เกยจ๋าบ่ดีกับเขาประก๋านนึ่ง สอง เกยเบียดเบียนเขา เกยอาฆาตพยาบาทเขาประก๋านนึ่ง เกยมีความมีจิต มีความคิดอิจฉาริษยาเขา เกยได้ดุได้ด่าเขา แล้วเขาต๋ายไป เฮาเกิดความวิตกกังวลกั๋ว กั๋วเพราะเขาจะมาเอาคืน ในสิ่งตี้เฮาได้กระทำกั๋นกับเขาไป เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า นี้คือตั๋วสร้างแห่งความวิตกกังวล ก่อหื้อเกิดแห่งกำว่ากั๋ว เกิดขึ้นในจิตในใจ๋ของคนเฮานั้นเอง แต่ถ้าว่าเป๋นบุคคลตี้ผู้มีความรักผู้ใก้ชิด จะเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง ตี้เฮามีความปรารถนาดี เถิงเขาจากไปเฮาก็บ่มีความกั๋วเกิดขึ้น สิ่งเหล่านี้เป๋นสิ่งตี้เฮาจะมีความรู้สึกและมีความคิดเห็นว่าเป๋นประก๋านเช่นนี้ โยมป้อโยมแม่ก็ลองไปคิดตรึกตรองดูเน่อ และเอาว่ามันเป๋นจริงหรือไม่ สิ่งเหล่านี้เป๋นสิ่งตี้เฮาจะหันได้ว่า นั้นก็คือกำว่าก๋านกระทำ ก๋านกระทำนั้นก็คือกำว่า กรรม เป๋นสิ่งตี้เฮาจะหันได้ว่ากรรมใดใครก่อ กรรมนั้นก็ย่อมคืนสนอง ศรัทธาญาติโยมตังหลาย แต่สิ่งตี้แท้จริง ในกำว่าโลกแห่งวิญญาณ โลกแห่งวิญญาณ เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า สิ่งตี้เฮาจะหันเป๋นตั๋ว เป๋นตี๋น เป๋นรูปร่าง เป๋นสิ่งตี้คนเฮานั้นจะหันได้ยาก เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าวิญญาณ เมื่อธาตุมันแตกสลาย ก็บ่สามารถตี้จะประกอบร่างขึ้นมาหื้อเฮาหันได้ นอกจากเฮาได้ยินเสียงก๊อกก๊อกแก๊กแก๊ก เฮาได้ยินเสียง ได้กลิ่นต่างๆ นานาเต้าอั้น เป๋นสิ่งตี้คนเฮานั้นจะสัมผัสได้อยู่ประก๋านอย่างนี้ ศรัทธาญาติโยมตังหลาย แต่ถ้าว่าเฮาอู้เถิงว่าหันเป๋นผีเป๋นรูปร่าง ตี้ภาษาตางพระเรียกว่าโอปปาติกะ ต๋ายแล้วเกิดเป๋นตั๋วขึ้นมา อย่างเช่น เป๋นพวกตี้โอปปาติกะจะเป๋นพวกเปรต ตลอดจ๋นเถิงโอปปาติกะอย่างกับว่า บุคคลตี้ยังบ่ฮับฮู้ว่าตั๋วเองนั้นเถิงแก่กรรมไปแล้ว อย่างเช่นอุบัติเหตุอย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย ตี้เรียกว่าโอปปาติกะนั่นเอง สิ่งตี้คนเฮาต๋ายจากนี้ไปแล้วก็เกิดเป๋นรูปร่าง ทันเกิดทันทีทันใด เหมือนกับว่า บ่เหมือนความเป๋นมนุษย์จะต้องใจ๊เวลาเจริญเติบโต แต่โอปปาติกะนั้นก็คือต๋ายแล้วเกิดหันทันทีทันใดอย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย และเป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า วัฒนธรรมประเพณีปื๊นเมืองเหนือของเฮานั้น เฮาจะหันได้ว่า กำว่า แสดงเถิงความกตัญญู เมื่อป้อแม่มีชีวิตอยู่ เฮาก็ได้เลี้ยงร่างก๋ายและจิตใจ๋ของต้านหื้อมีความสุข แต่ต้านจากไปนั้น เฮาก็ได้เลี้ยงจิตวิญญาณของต้าน สิ่งตี้คนเฮานั้นควรจะกระทำกั๋นก็คือ เมื่อต้านมีชีวิตอยู่ เฮาจะอุปถัมภ์อุปถากต้านหื้อมีแต่ความสุขความเจริญ และก็เป๋นสิ่งตี้คนเฮานั้นควรจะกระทำกั๋น วันนี้ตุ๊เจ้าตั้งแต่เจ๊าก็ยังบ่ได้พักผ่อนเป๋นแต๊เป๋นว่า วันนี้ก็มาอยู่เป๋นกู้กับโยมป้อโยมแม่ ต้านผู้ฟังตังหลาย โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะอู้ไปแหมสักเล็กสักน้อย จ๋นเถิงครบเวลาแล้วเฮาก็จะเปิดอู้จ๋าสนทนาธรรมกั๋น วันนี้ตุ๊เจ้าจะมาอู้เรื่องกฎแห่งกรรม หื้อกับโยมป้อโยมแม่หันว่ากฎแห่งกรรม เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า บางคนก็ว่า ชีวิตตี้เฮาเป๋นแบบนี้ ก็เพราะว่าพรหมลิขิตมาหื้อเฮาเป๋นอย่างนี้ แท้ตี้จริงนั้นเป๋นสิ่งตี้เฮามองตรงกั๋นข้าม ก็คือกำว่า พรหมลิขิตนั้นมันเป๋นของศาสนาพราหมณ์ แต่ถามอู้เถิงว่าอะหยังเป๋นลิขิตชีวิตของคนเฮา ต๋ามตี้พระพุทธองค์นั้นบอกก็คือ ก๋านกระทำของเฮานั้นเอง จะเป๋นก๋านกระทำในอดีตชาติ จะเป๋นก๋านกระทำในปัจจุบัน สิ่งเหล่านี้เฮาจะหันได้ว่า ถ้าเฮาประกอบก๋านกระทำในสิ่งตางด้านตี้ดี มันก็จะมีสิ่งดีๆ เข้ามาในชีวิตของคนเฮาอยู่ตลอด ถ้าเฮาประกอบในก๋านกระทำสิ่งตี้บ่ดีไว้มาก ก๋านเบียดเบียน มีความอิจฉาริษยา มีความโมโหร้าย ดุด่าว่ากล่าว และมีความเบียดเบียนสัตว์โลกตี้เป๋นร่วมเกิดแก่เจ็บเป๋น เจ็บต๋าย และก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า สิ่งเหล่านี้มันก็คือก๋านกระทำในชีวิตต๋นตั๋วของผู้คนแต่ละคน มันเป๋นของใผของมัน บ่สามารถตี้จะหื้อคนอื่นได้ บ่สามารถตี้จะทำแตนคนอื่นได้ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่ากฎแห่งกรรมนี้มีความยุติธรรม มีความเที่ยงตรง บ่มีความว่าอคติ มีความเที่ยงตรงมาตลอดจ๋นเถิงทุกยุคทุกสมัย เป๋นสิ่งตี้เฮาจะหันได้ว่าบุคคลผู้ใดทำดีก็ย่อมได้ดี บุคคลผู้ใดทำชั่วก็ย่อมได้ชั่ว แต่บุคคลบางบุคคลว่าทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป ถ้าบุคคลใดคิดประการเช่นนี้ก็ถือว่าเป๋นคนมิจฉาทิฏฐิ มีความคิดเห็นในทางตี้ผิด ในทางด้านศีลธรรม บางคนก็มีกำว่า มีบุคคลคนนั้น มีเงินมีทองอยู่มากมาย และเป๋นคนตี้เบียดเบียนคนอื่น เป๋นเจ้าข้อ อยากได้อะหยังก็ต้องได้ไปฉุดเมียลูกเมียเปื้อนมา เป๋นภรรยาตั๋วเอง มีความหยามน้ำใจ๋ ทำไมผลกรรมนี้มันยังมาบ่ตอบแทน ศรัทธาญาติโยมตังหลาย เพราะว่าบุพกรรมในอดีตชาติของเขานั้นส่งมาเสวย ในชาตินี้เขามีทรัพย์มีเงินมีทองเกิดขึ้นและมีอำนาจ แต่ในปัจจุบัน ในภพปัจจุบัน เขานั้นใจ๊อำนาจไปในทางตี้ผิด และก๋านกระทำมีแต่ความชั่วเกิดขึ้น และก็ทำนายได้ว่าผลกรรมของเขานี้จะต้องส่งผลเขาไปถึง จะเป๋นภพนี้หรือว่าไปภพหน้า ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ โยมป้อโยมแม่ก็ลองกึ๊ดดูว่า แต่บุคคลบางคนเป๋นคนตี้มีความกตัญญูต่อป้อต่อแม่ เป๋นคนตี้อุปัฏฐากป้อแม่ จ๋นเฮาจะหันได้ว่าบุคคลคนนี้ ในชีวิตปัจจุบัน เขาก็